แอคชั่น สบายดีพี่น้อง พวกเขากำลังพากันหลิ้นหมากเลื่อย เอ้า บ่คือยามไปร้องเพลงเลยจักหน่อย ลึกเขาลึก เอ้า เขาใส่เลื่อยเครื่อง เขาบ่ต้องเลย เลื่อยมืออย่างเดียวพี่น้อง เออ มีเงินซื้อก็ว่า ก็แม่นอยู่ โอ้ย ไง โอ้ ธรรมดาเด้อนี่ มีติ้วใหญ่พี่น้อง ไม่ติ้ว เหลือไม่ติ้ว มาโคกพี่น้อง โคกอยู่ดงอยู่ป่าพี่น้อง อ้าว จวดจ้าด จวดจ้าด โอ้ย กว่าสิได้พื้นดังถ่านดัง ธรรมดา เมื่อย โอ้ย ออกกำลังกายเว้ย มันเป็นตะวัดแต่อายหลายนี่ เอา เอา ลึกเดินแล้วผู้เฒ่าหำยาน เอา อึ๊บ เลื่อยเครื่อง บ่ต้องเลยเลื่อยเครื่อง สุปนีเลื่อยเอง โอ้ ชีวิตนักฮ้อง สร้างรันทดจริงๆ ช่วงนี้การงานบ่มีพี่น้อง มีแต่งานเลื่อยสุมถ่าน โอ้ย เมื่อย โอ้ย ชะเมื่อยก่อน โอ้ ต้นใหญ่โพดเลย ต้น น้ำเต็มเตา ไม่ติ้ว ติ้วพี่น้อง ไม่ติ้วก็หลายๆนะ ถ่านดังเบิดแล้วจำเป็นต้องเลื่อย เครื่องกระดอกเดียวข้าวเดียวเบิดข้าวเดียวเบิด จริง งับ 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 ลงแล้ว ขาดแล้ว ไม่น้อยหนึ่งก็ยิ่งหิเมื่อย เลยหอบบ่ขาด อัน หักก่อน ลำน้อยๆหนึ่ง ให้เป็นท่อนเป็นท่อนเมือโลดบ่ตัวนี้นะ ตัวนี้มันใหญ่ เออ เฮ็ดได้เป็นท่อนเนาะ นะ ไม้ติ้วพี่น้องเอ้ย ก็สิเอาหม่องนี่แหละ มาสุมถ่าน เจ้านี่ล่ะ นี่ สองสามต้น รถไถ ตัวนั้นก็พอดีสองสามอันนะให้เปล่า บ่เอาใหญ่ได้มันเลื่อยบ่ได้เมื่อย นั่นแต่ตัวน้อยๆ เลื่อยมือ เมื่อย บ่คือเขาเอาเลื่อยเครื่อง อัน ปกติเขาก็เอาเลื่อยเครื่อง สมัยนี้ เจ้าพัดยังบ่มีเงินซื้อ เลื่อยมือคือเก่า น้องจ๋า แต่กี้นั้น พากันเลื่อย ใหญ่บ่ใหญ่ก็เลื่อยได้ โอ้ย ยังซิงลึงซิงลิงอยู่ หากะได้น้อยหนึ่ง นี่ ก็ได้น้อยเดียว เก็บมาเฮ็ดฟืนเฮ็ดรั้วนั่น อยู่ป่าอยู่โคกบ่อึดฟืน อยู่นาเฮาหม่องนี้หาฟืนดัง อันนี้เป็นนาโคก มาเอานาโคก อาด พ่อ จะตัดไหม หางหมูแดง คอย อ้า เต็มเบิดหัว มีคนนอนแหย่เฉยเด้อค่ะ เออ ห่างๆ เฉย คือเริ่มหาวแล้ววะ ผู้เลื่อยไม้นี่กะ ลื่อยเครื่องอะสำบายอยู่ดอกเนาะ แอดเอา แอดเอา น้อยๆ แนวนี้นะ เลื่อย เดี๋ยวมันจะทับ ที่ถ่ายกล้องให้ จับกล้องให้เลื่อยคนเดียว มันบ่มีมือกล้อง โอ้ย พี่น้องเอ้ย บ่มีมืออันกล้องมื้อนี้ เป็นหมดนะ เป็นเลื่อยเครื่อง จุกท้องอะ อยากฮากเลย พื้นอยากฮากได้สองสามโดน เข้าป่าเข้าดง พี่แม่ซาด พาเข้าป่าเข้าดง หนูได้จะได้เงินยูทูบเนาะ ไปซื้อเครื่องใหม่เนี่ย เอาหนังไปแห่งคะ ติดเถาเอ้ย มาขอจับซอยนะ สองคนมันจังไหวมากนะ ย้ายหม่องใหม่ ย้าย ยับมาอยู่บน โอ้ย เลื่อยผู้เดียวขาด ตอนนั้นเขายังเลื่อยผู้เดียว เอานะ อ่ะ มันก็ได้ขันเนาะ เลื่อยผู้เดียว ตำยังวะ ตำอันนั้นดิ เลื่อยน้อยจะบ่มาบ่ เลื่อยน้อย มาเลื่อยเพิ่นเอาไม้ละ เอาผ้าแล้ว ผ้าพันเอา ขาดแล้ว นี่ บัดผ้าบัดคือขาดไว้ซะ หัน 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 เอามือเลื่อยอยู่บ้านเฮา เฮ้ย ผ้าพันเอาดีกว่า หากมันไปไวกว่าเลื่อยอยู่ได้นะ บึก มานี่มาเลย เอามา มา ขนขึ้นรถเบิ่งนำดู มันได้หลายหรือมันได้น้อย มาพี่น้อง มาเอาก้างกันเด้อ โอ๊ะ ตาย อีตาหนวด นี่ เอาก็เอาแบบอัน แหม นะ น้อยหนึ่งก็บ่ได้อยากไปได้ เออ เอา ข่อยเนี่ยก็รถสิเพ เบิดแฮงเบิดเฮิงหยังเด้ หาก็ได้ลูกสองหนึ่ง เฮ้ย ลูกก็ข่อยพี่ได้ เอ้ย ยังมีแฮง ไข่ก็สิบ่มีแฮง เพราะนั้นมันสิอยากฮากได้เลยนะ ได้บ่เฮ้ย หาม ลากเอานะ อุ้ย มันหนักได้น่ะนะ ไผบอกก็ยังเอาตัวยาว มื้อไหนพี่น้องความกิโลนะ เพิ่นขี้คร้านเลื่อยได้นี่นะ เลื่อยก็เพื่อสิขาด ก็เลยเอาแบบนี้ สูตรนี้ มันลันทดแบบนี้ เอาแบบเอายาวเลย มือเลื่อยอยู่บ้าน เออ มันวิด มันวิด เออ โอ้ ตาย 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 ลูกกู เขาเอาแบบยาวเมือ มันเนาะคือเนาะ อยากหรูหราคืออยู่ในเมืองก็ได้เลยเนาะ ได้ต่อสำนักเลยเว้ย แอวเจ้าแล้วสิฮะ โอ้ ยังอีกตัวใหญ่หนึ่ง พุ้นน่ะ ตัวน่ะไข่แล้วเขายังเลื่อยสั้น ผู้เจ้าเพิ่นน่ะติ มีแต่อัน พี่น้องเอ้ย หนัก ไม้ติ้วน่ะมันหนัก หนักเนาะ มันก็หนักคือกันเลยเนาะไม้ ไม้วิกก็ยังหนักเลย โอ้ สั่งโอ้โห มันเด้อ หัวเด้อ ไอ้วิกเนี่ยให้ขนาดมันอมน้ำ นี่นะ เขาสิเอาเมือแบบใหญ่ๆเลยนะพี่น้อง เมือเลื่อยเอาอยู่บ้าน เพราะว่ามาแล้วมันก็สิเที่ยงพอแฮงเลย คิดมื้อยามใดอยากมายามใดก็มา สองเฒ่านะ ลาวสิเฮ็ดเตาก็เลยมาตัดไม้ให้ลาว ลาวแก่มาแต่บ้านเมื่อวานนี่ ยังบ่ทันถึงเวลาสิเฮ็ด เฮ็ดโลดมันได้เตาหนึ่ง แล้วจั่งไปเฮ็ดใหม่ อย่างมัน เด้ก็ได้หลายเติบไป ได้ไคกว่าบ่มาเอา อยู่พุ้นแฮง ลาวสิพาเลื่อยนะ ไม้อันนั้นอีแม่ ไม้ไตหมาดนะพี่น้อง มันเลื่อยบ่ได้ ไม้ไตหมาด เลยมาเอาอยู่หน้าโคกกันนี่ สองเฒ่านะ หนักค่ะแหละ ข่อยหันแบกบ่ได้ ข่อยแบกอันเดียว ตัวสั้นๆ ก็ยังว่าเอาว่าสั้น มันยาวเลย อันบัดเฮาไปเฮ็ด เฮาก็สิตัดได้จักสองสามพุ้นบ่นี่เฮ้ย เอา เพิ่นสิเฮ็ดจั่งใดอะนะ เอา อยู่คนละข้างบัดนี้ เอา จะแม่นสัตว์หรือ เอาหมุน โอ้ย จะแม่นสัตว์หนวด โอ้ย เจ้าสิเฮ็ดจั่งใดน่ะ ฆ่าคอเจ้าของบัดนี้ โอ้ย เอา ก็มันบ่ถืกแหละ เจ้าย่างเวิร์นอยู่ เฮ็ดสอเจ้าของแล้วพี่น้องเอ้ย พวกนี้ความโง่นะ เอาเขาลงตัวนั้น ปีนลง เออ เอา ปีนเข้าไป ขอบอันนี้บ่เข้าซ้ำ ฆ่าต่อ ฆ่าต่อ ฆ่าตัวนั้น ฆ่าต่อตัวน่ะ ซบคันไว้อยู่ เนาะ ข่อยสิยู้ให้ โอ้ย มันมายามเที่ยง มันเมื่อยแล้วนี่แหละ เอามา สิย่อซอยนี่ โห เฮ้ย เห็นเด้อ มาสิเอาติ เฮ้ย สิเอามือได้ มีแต่ยางติ้วพี่น้องเอ้ย โพดมันเนี่ยเต็มเบิดแขนเสื้อบาดนี่ ติดตะบ้าสิออกกว่า พอดีแล้วบัดไปร้องเพลงครับ เพราะว่านักร้องบ่ได้ถูขี้ไคล ก็ว่าแหละ แม่นซะ อ่ะ เบิดแล้วบ่ตัวใหญ่ยัง ยังสองอัน บรรยากาศกะลมๆ วอยๆ ดีแล้วมันยังมีลม เออ โอ้ย เจ็บแอวเลย แบกใหญ่โพด บ่เคิง นี่เด้ นี่นะ เอานี่นะ เอาตัวน้อยเฮาก็ดี ชอบเพียง เบิดแฮงเลย ตัวน้อยเฮาก็เลื่อยอันได้ อันเดียว อันเดียว อ่ะ อันนี้แหละ อย่างมัน ป้าหั่นแหละ กลับแล้วพี่น้อง ได้เต็มรถแล้ว แล้วกลับแล้ว ใกล้ๆ ที่หน้าโคก เอา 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 ใครแน่อยู่มื้อนี้นะ ก็สิมาได้กะบ่ได้ปวดหัวปานใด ถ้าเบิ่ง กุ้มมือดีกว่า กลับแล้ว กลับแล้ว 2 โมงแล้ว ยังบ่ได้กินข้าวเที่ยงพี่น้องเอ้ย 2 โมงแล้วเดี๋ยวนี้นะ กะเก็บเป็นฟืนเป็นหยัง ไม้ตายไม้หยังพร้อม เอาเมือนำ มาดังไฟ นึ่งข้าวนึ่งปลาอยู่นะ ไม้เนี่ยบ่ได้อึด ฟืนรัวนะพี่น้องเอ้ย หน้าโคก แต่มันหักกะไกลเติบ แต่ป่าแต่ดง ได้ไม้ตัวนี้คือบ่เอา เก็บฟืนมัน